ในจีวิต กราบคารวะแตบไต้ไหว้สาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศ ณ สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุพระพุทธศาสนาคลื่นจริยธรรมวัดพระธาตุเจ้าดอยสุเตพ ในระบบ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ อาทิ หอกระจายข่าว เสียงภายในของวัดคันธารามต้งอ้อ อำเภอสันป่าตอง วัดลอยเคราะห์ ตำบลจ๊างก๊าน แล้วก็แถมหลายๆ วัด หลายๆ หมู่บ้าน ตี้ตางต้านเจ้าอาวาสสมภารเจ้าวัด ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดเสียงธรรมหื้อกับญาติโยมตังหลาย ได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้กราบถวายก๋านต้อนรับ เจริญปอนต้อนฮับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์สามเณร และป้อออกแม่ออกศรัทธา ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง จากตางสถานีมรดกธรรมวัดวังสิงห์คำ จากตางสถานีเฟซบุ๊กไลฟ์ของวัดฝายหิน ของ 104 ธรรมะคลายเครียด ตลอดจ๋นตางยูทูบ และก็ตางเฟซบุ๊กของญาติธรรม FC แฟนรายก๋านตี้ได้เข้ามาแล้ว กดแชร์ กดไลก์ กระจายเสียงธรรมสู่ญาติธรรมในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้นำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง น้อมนำมาเตสน์เตสนาหื้อสาธุชนญาติโยมได้สดับฮับฟังกั๋น ปะกั๋นวันนี้อากาศสดชื่นแจ่มใสเย็นสบาย ท้องฟ้าก็อาจจะมีเมฆฟ้าอึมครึมพ่อง จะเป๋นด้วยเมฆหมอกหรือจะเป๋นด้วยหมอกควัน ก็ผสมผสานกั๋นไป แถมอันนึ่งด้วยความเป๋นห่วง โดยเฉพาะโรคระบาดโควิด ก็ยังบ่จางหายไปตางใดเตื้อเน่อ จางไปกำ ก็เดี๋ยวก็เกมขึ้นมาแถมเมาะ สถิติก็พุบพุบโผล่โผล่ แต่ช่วงนี้ฮู้สึกว่าจะหนักขึ้นมาแถม ก็ยังหวั่นยังกลัวว่าจะมีระลอกใหม่เข้ามา แล้วก็ปี๋นี้ก็รอดูสถานการณ์ว่าสงกรานต์ปี๋ใหม่จะเป๋นจาใด อาจจะได้งดกา จะได้เล่นน้ำกั๋นกา 2 ปี๋ผ่านไปเงียบปิ้ง ดักจึ๊กกื้อ บ่ลือฟังธรรม บ่ได้ฟัง บ่ได้เล่น บ่ได้กิจกรรมต่างๆ ก็เริ่มจะสั่งซาไป ฉะนั้นก็เป๋นก๋ำลังใจ๋ และตี้สำคัญเตื๋อนญาติโยมเฮาเน่อ จะไปกาดตก ก็ดูแลสุขภาพกั๋นไป ถ้าฮู้สึกบ่ม่วน จืดๆ เหนื่อยๆ ก็จะไปละ พาราก็ดี ฟ้าทะลายโจรก็ดี หรือน้ำขิง น้ำดองอย่างหมู่นี้ ตี้ปอจะประทังจ้วยได้ก็เป๋นเบื้องต้น อันนี้ก็เป๋นห่วงทุกท่านเน่อ ก็วันนี้ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็ขอตั๊กตายครูบาอาจ๋ารย์ ญาติโยมศรัทธาตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์ ตางไลฟ์สดกั๋นก่อน ขอน้อมกราบถวายก๋านต้อนฮับต้านเจ้า อาจ๋ารย์พระครูสิริวชิโรภาส วัดสันป่าฝ้าย ป่าม่วงสันป่าฝ้าย กราบสาธุครูบาในวัง สาธุอนุโมทนาเช่นเดียวกั๋นนะครับเน่อ เจริญปอนคุณโยมสรินทิพย์ บุญเลิศ กราบน้อมไหว้สาเจ้า เจริญปอน โยมแม่ละอองแก้ว ชุ่มใจ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนคุณโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนโยมแม่จันดี วิสุทธินันท์ โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว กราบไหว้สาต้านพระครูเจ้า สาธุ เจริญปอน คุณโยมจั่งซอ ยุทธนา หางดง ไหว้สาครับ เจริญปอนเน่อ ขอเจริญปอนปี้หนานจรัญ ปิยะจันทร์ ดอยซิว สันก๋ำแปง เจริญปอนโยมเพชร จากประเทศอังกฤษ กราบไหว้สาตุ๊ลุงในวัง สาธุ เจริญปอนเน่อ กราบน้อมถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ ต้านเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนโยมแม่อุ๊ยน้องแฮกเกอร์ แล้วก็มีคุณโยมจรัญสุธา จากดอยแต้นพระผาหลวง เจริญปอนโยมทองคำ ทิวงศ์คำ คุณโยมจันทร์ฉาย แปงหลวง เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญปอนคุณโยมอำพล รัตตา ปี้หมอมัทนา อำพันธ์ เจริญปอนคุณโยมปี้อัญชลี คำกิติ คุณโยมลักษณะ เกตดี โยมจารุวรรณ ทองสุข ก่ำลังเข้ามาชมกั๋นเนาะ ขอน้อมถวายก๋านต้อนฮับ และก็เจริญปอนต้อนฮับทุกท่านเน่อ ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ตางหน้าเฟซบุ๊กไลฟ์อยู่ในเวลานี้ ขอบคุณเน่อ โยมป้อเลี้ยงธนวัฒน์ ส่งหัวใจ๋เต็มเปี่ยมมา ก็ขออนุโมทนาขอบคุณตวย อันนี้เป๋นญาติธรรมตี้ฟังตี้ชมตางเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรม วันนี้ก็ก่อนตี้จะได้อู้ได้จ๋าได้ตั๊กได้ตายกั๋น ก็เข้าสู่หัวใจ๋ของรายก๋านเหียก่อนเนาะ ฟังน้ำฟังธรรมกั๋นเหียก่อน ซึ่งตะวาได้นำเอาธรรมเตสนาเรื่องของพุทธอนาคตปัญหา คือเรื่องราวต่างๆ ตี้เกิดขึ้นบนโลกใบนี้ หลังจากตี้องค์พระผู้มีพระภาคเจ้าได้เสด็จดับขันธปรินิพพานไป ซึ่งพุทธธรรมนายต่างๆ นั้นก็เกยได้นำมาอู้มาจ๋า หื้อกับญาติโยมตังหลายได้สดับฮับฟังกั๋น แล้วก็ฮู้สึกว่าเรื่องราวต่างๆ ในปัจจุบันนี้ก็ไปตรงกับพุทธธรรมนายตี้พระองค์ต้านได้ทำนายไว้ ซึ่งในสมัยก่อนตี้พระพุทธเจ้ายังทรงพระชนม์ชีพอยู่นั้น พระเจ้าปเสนทิโกศลได้ทรงพระสุบินหรือว่าฝันหัน แล้วก็นำเอากำขวัญนั้นไปถามองค์พระผู้มีพระภาคเจ้า พระองค์ต้านก็ได้ชี้แจ๋ง ได้อู้ ได้จ๋ามาเป๋นข้อ เป๋นข้อ เป๋นข้อว่า ในอนาคตกาลนั้น จักมีอะหยังเกิดขึ้นพ่อง เป๋นข้อ เป๋นข้อ อย่างตี้ ถ้าต๋ามพุทธนิมิต เป๋นพุทธทำนาย หรือว่าสุบินนิมิต ตี้พระเจ้าปเสนทิโกศลได้ทรงนิมิต อย่างตี้เปิ้นฝันว่ามีงัวตั๋วปู๊ สีเหมือนดอกอัญชันสี่ตั๋ว ต่างก็ปุ้งเข้ามาจนกั๋น ปากั๋นเลาะเข้ามาสู่ยังต๊องลานหลวงจากสี่ทิศ แล้วก็ส่งเสียงคำราม แต่แล้วก็บ่จนกั๋นสักกำ ถอยออกไปเหีย บ่จนกั๋นสักกำ องค์พระพุทธเจ้าก็ได้ตรายหรือว่าตำนายตายว่า ในอนาคตกาล ในชั่วศาสนาของพระองค์ เมื่อโลกหมุนไปเถิงจุดตี้เสื่อมลง มนุษย์จะบ่ตั้งอยู่ในศีลกิ๋นในธรรมละ ฝนฟ้าก็จะแล้ง ทุพภิกขภัยก็จะเกิดขึ้น ก็คล้ายเมฆฝนจะตั้งเค้า จะมีฝน มีก้าเสียงคำรามฟ้าแมบฟ้าฮ้อง แต่แล้วก็บ่ตกสักกำ หายไปเหีย ก็เปรียบเสมือนงัวหรือว่าโค ตั้งท่าตี้จะจนกั๋นนะ แต่ก็บ่จนกั๋นสักกำเนี่ย อันตี้สอง ก็เปิ้นได้ฝันว่าต้นไม้น้อยๆ แต่ละกอไผ่ตี้ใหญ่โต บ่จะหักสูงเต้าใด มอกคืบคืบป๋ายเนี่ย มอกศอกพ่อง มอกคืบพ่อง โอ้ อะหยัง ดอลำไป ออกดอก ออกผลละ พระพุทธเจ้าก็ได้บอกว่า มหาบพิตร ต่อไปตังหน้าเมื่อโลกนี้เสื่อมลง มนุษย์แม้จะมีอายุยังเยาว์ยังน้อย อยู่ในวัยหนุ่มวัยน้อยอยู่ มีวัยยังบ่สมบูรณ์เตื้อ ก็จะเต็มเปี่ยมไปด้วยราคะตัณหา จากนั้นก็จะปากั๋นสมสู่อยู่กิ๋นกั๋นตั้งแต่อายุยังน้อย แล้วก็จะมีลูกตั้งแต่น้อยๆ ก็เหมือนต้นไม้น้อยๆ ก็เริ่มมีผลนะ เนี่ย หมู่เนี้ยเกิดขึ้นในปัจจุบันนี้แล้ว จากนั้นก็ยังฝันว่าหันแม่งัวตั๋วใหญ่ๆ ปากั๋นมาดูด มาดีด มาดูด มาดูดกิ๋นของนมของฝูงลูกโค ลูกงัวตี้ก่ำลังเกิด พุทธเจ้าก็ได้ตำนายว่า มหาบพิตร ต่อไปในอนาคตกาลนะ ก๋านเคารพนอบนบคนใหญ่ เช่น ป้อแม่ ครูบาอาจ๋ารย์ จะเสื่อมถอยลง คนเฒ่าคนแก่ ป้อแม่ ก็จะเหมือนกับหมดตี้เปิ้ง หาคนตี้จะมาดูมาเลี้ยง มาเอาใจ๋ใส่บ่ได้ ก็จะต้องไปง้อไปงอน ต้องไปประจบละอ่อน ดังตี้แม่งัวตี้จะต้องกิ๋นนมลูกงัว ฉะนั้น ในยุคนั้นสมัยนั้นป้อแม่จะต้องเอาอกเอาใจ๋ลูก ต้องประจบประแจงปะเลาะลูกอยู่เสมอ ถ้าอู้ต่อลูกดีๆ ลูกก็จะแบ่งปั๋นเงินปั๋นทอง ทรัพย์สมบัติ ข้าวน้ำโภชนะหื้อพ่อง แต่ถ้าป้อแม่อู้บ่ดี ก็จะบ่ได้ฮับส่วนแบ่งอะหยังจากลูก เหตุก๋ารณ์อย่างเนี้ยจะเกิดขึ้นในปายหน้า อันเนี้ยญาติโยมตังหลายตี้ได้นำเอาธรรมเตสนาเรื่องพุทธอนาคตะ ปัญหาตี้องค์พระผู้มีพระภาคเจ้าได้ทรงแสดงไว้ ตุ๊ลุงได้นำมาเตสน์กั๋นหลายครั้งหลายเตื้อละ เปื้อเตื๋อนสติ แล้วหื้อป้อออกแม่ออกศรัทธานาบุญเฮา ลองประมวลลองกึ๊ดเอา เฮาจะไปโต้ษว่าศีลธรรมเสื่อม ศีลธรรมนั้นบ่เสื่อม แต่คนเฮาต่างหากตี้จะเสื่อมจากศีลจากธรรม สิ่งเหล่านี้เกิดขึ้นแล้วในปัจจุบันนี้ และก็คงจะต้องเพิ่มความรุนแรงขึ้นเรื่อยๆ เพราะคนเหินห่างจากศีลจากธรรม ดังนั้นโอกาสบัดนี้ขอน้อมเจิญศรัทธานาบุญได้ฟังพระธรรมเตสนา พุทธอนาคตปัญหา ต๋อนตี้สอง ต่อจากเมื่อตะวา ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังพุทธอนาคตปัญหา ได้ลำดับมาแถมแล้วเน่อเจ้า ขอเจิญ ศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ้าดาฟังต่อไปไปหน้านี้แลนา สักโก เตวะราชา ดูราพญาอินตาธิราช ต๋นเป๋นเก๊าเมืองสวรรค์ ศาสนาถ้วน 3,000 นั้นเล่า มากน้ำเต้าจักโยม มหิงโกมจักฟู คือว่าคนอยู่ปูดอยกว้าง มีมากอ้างหลายลำ จักมีใจ๋งามจื้นจอย มักใฝ่ห้อยตางตาน ศีลเจียงขานแปดห้า บ่ต่ำจาฮักษา มีเมตต๋าบ่ขาด ตังไม้บาดเครื่องขี มิจฉาทิฏฐิถอยไร้ บ่เข้าใก้แป๋งปัน เขาปากั๋นมวลหมู่ เข้าไปสู่นักปราชญ์ นบน้อมวาดปู๋จา ฟังขีญาบอกกล่าว หื้อฮู้ข่าวกองธรรม เว้นตั้งต่ำถอยจ๊า กั๋นคว่ำหน้ามรณา บุญก็ปาเตื่อมตุ้ม ยกจากลุ่มเมืองบน ไปเกิดบนจั๊นฟ้า บุญแก่กล้ามีหลาย ก็พลันพายไปฮอด เวียงแก้วยอดเนรปาน ดับภัยมารเสี้ยงขาด บ่ไหม้มาดเครื่องกา อุปมาเปรียบไว้ เหมือนหินน้อยใหญ่หลายลาม มีอยู่ต๋ามดงดอย ฟูไหลลอยเหนือน้ำนั้นแลนา ดูราพญาอินตายศยาว ต๋นผาบดาวเมืองบน สู่เมืองคนโลกใต้ มาน้อมไหว้จะถาม ปัญหางามเลิศล้ำ อันว่ามากน้ำจักโจม เปอะเปือกโตมหลายหลาก ธรรมดามากน้ำนั้น ต๋ามากน้ำนั้นตกลงหั้นวังทาน สายน้ำปานถีบตั้งถีบถัง ออกจากฝั่งหนีไกล เล็งแลไปนั้นไส้ บ่โจมได้แลนา อุปมาเตียมแตก บ่ผิดแผกปันหมาย ดังคนญิงจายโลกใต้ มีพร้อมไขว้หลายลาม เกิดก๋างแก้วเจ้าสามประก๋าน มีใจ๋หาญกระหยาบ กระตำบาปนานา ไขขีญากล่าวอู้ หื้อคนเขาฮู้ ญิงจายว่าศีลตังหลายห้าเส้น บ่หลีกเว้นฮักษา ตี้แต๊นั้นนาหยาบจ๊า ศีลแปดห้าดวงใส ก็หนีไก๋ละไว้ กระตำบาปใบ้กับต๋น ก๋านกุศลมากน้อย บ่ใฝ่ห้อยกระตำมา ก๋านมรณาม้วยม้างจากโลกกว้างเมืองคน ก็เอาต๋นไปเกิดนรกเดือดอบาย โจมลงไปต่ำใต้ ฮ้อนเดือดไหม้เครื่องกา อุปมาดังว่ามากน้ำโจมลงต่ำวังทาน ปาหมองผ่านต่ำก้อย คนใหญ่น้อยญิงจาย จุ่งคะนิงเว้นขาด กำไม่มาดนานา เอาศีลมาเตื้อมตุ้ม บุญมาอุ้มปาไป เกิดจาติใดก็แล้ว จักคลาดแคล้วตางผ่าน ได้สำราญจื้นจอย ดังใฝ่ห้อยผาถนาแลนา ดูราขุนปันตาธิราช อยู่ผาสาทใสสี สังกามีบอดน้อย มากล่าวถ้อยจะถาม ปันหากงามลำตี้ เฮาจักจี้จะไข ลำดับไปแถมเล่าว่า เมื่อเฮานี้เข้าสู่นิพพาน ป๊นสงสารโลกไต จักนับได้เป๋นวสา 3000 มาไขว้จอด ดาวต๋าเต้า ดาวต๋นปุรี ยะสะมีมากเต้า ใจ๊บาปเศร้าปาลา หื้อเจ้าประจาไพร่น้อย ได้ต๋ำก้อยเครื่องขี เข้าของมีน้อยมาก เขาก็ลักเอาไป เป๋นส่วยไรจะใจ๊ ได้เดือดไหม้หมองผลาญ หื้อกระตำก๋านหลายแหล่ เยียะหื้อเขาแต่ดอมดาย เข้าของหลายนั้นใส่ เฮาหาได้อันใด เขาหากนำไปบ่ค้าง หื้อเจ้าจ๊างปุรี คนได้มีมากเต้า ซ้ำมีกว่าเก่าถมนา คนอนาถาต๋ำก้อย ซ้ำตกถอยถอยหน ได้อับจ๋นหลายหลาก ตกลำบากเคืองกา อุปมาเป๋นดั่งไห อันเต๋มไปโดยน้ำ คนเขาซ้ำตักใส่ไหแก่นใหญ่ดูดี น้ำซ้ำมีกว่าเก่า ไหได้เล่าน้ำน้อย เขาซ้ำป้อยบัดตักออก เอาน้ำถอกจะใจ๋ กั๋นไพร่ไต้ประจา ตกเคืองกาต๋ำก้อย ได้เป๋นถ้อยความกั๋น เต้าหอจันทร์ยศอาจ จักถ้อยวาดตัดกำ บ่มีธรรมจ่องห้อย คนตี้ถูกป้อยไขปัน ว่าโต้ษมันมีมาก คนตี้ผิดหากจะไขว่าโต้ษ บ่มีในสักหยาด เขาถ้อยวาดมุสา ย้อนตัณหามืดบอด บ่แจ้งรอดหันหน สุดแต่ฝนจากฟ้าตกลงกว่าปัฐวี จากตกมีเป๋นแห่ง ตกต๋ามแจ่งบ่ตั๋วกั๋น ตกดงตันป่าไม้ บ้านน้อยใหญ่ฝนหาย จากตกหลายเป๋นตี้ ตกลงถี่เป๋นหน ฤดูฝน ก็ป้อยว่ามาแล้ง บ่ตกแห้งต๋ามกาล ธัญญาหารต๋นเข้า บ่งามดังเก่าเดิมตี้ ย้อนจารสดินบ่ดีจ๋างจืด ปิยพืชนานากั๋นออกลูกมา นั้นโสดจักมียักษ์โหดปาลา เอายาปิ๊ษมาใส่ไว้ ยังหน่วยไม้ผักใบ ใส่ไปในเม็ดข้าวหมากแตง หนากน้ำเต้าฟักแฟง ก๋ายเป๋นแมงและหนอน มาจี่จอนกิ๋นสอด เถิงฤดูตอดปันหมายคนตังหลาย มวลหมู่เก็บไปสู่กั๋นกิ๋น เป๋นอาจิณบ่ขาด ก๋ายเป๋นพยาธินานา พ่องไกลกล้าต๋ายจาก พ่องอั๊วฮากเป๋นเลือด ไอเปไอบ่เหือดลงแดง เปียธิแห่งเมื่อยคาย ได้เจ็บไหม้เครื่องขี พยาธิมีเยื่องนี้ แต่ก่อนกี้บ่มีมา เจ็บกะยาเอ็นดูก เถิงรอดถูกใส่ปุ่ม ตั๋วเหลืองลุม หิวหอดหายใจ๋ตอดสู้ซ่า เป๋นไข้ป่าหลบใน เป๋นหัวใจ๋ไหวสั่นลมบ้าหมู่ปั่นอืออา แม้นกิ๋นยาบ่ขาด ยังบ่อาจจักหาย ย้อนบาปหลายแต่ก่อนมาไล่ตอนตวยตัน ตุ๊กข์คืนวันฮ้อนไหม้อยู่บ่ได้ต๋ายไป ส่วนคนใดบุญมากบ่ละพรากตางธรรม เว้นตางดำหม่นเศร้า เตี้ยงสุขค่ำเจ๊าคืนวันแลนา ดูราเต๊าสหัสราจา ปันต๋าอนาคตะมาไปนา จุมเจ้าฟ้าเจ้าพญา มีธิดาน้อยนาฏ โอรสราชญิงจาย จักปันหมายวางไป เป๋นนางในไพร่ไตร เป๋นสะใภ้ต๋าสา เป๋นภริยาสามีกับคนเคืองขียากไร้ คนต่ำใต้สามัญ จุมผู้บานเต๊าราช จักเสียจาติวงศา อุปมาดั่งหมาจิ้งจอก หรือดั่งวอกดงดาน กิ๋นอาหารหลายส่ำ จิ๊นเนื้อพร่ำนานา อันคนนำมาบ่ไร้ใส่วางไว้ ตะไรคำบ่นานำหลีกหลี กิ๋นแล้วขี้เข้าใส่ ตะไรใหญ่กวนอาม แต่ก่อนงามหลายหลาก กึ๊ดแล้วหากใจ๋โปร่ง ดั่งเอาหงส์ดงนาไปแลกกาต่ำต้อย ดูต่ำก้อยมองผ่านอนาคตก๋านไปหน้า จาวโลกหล้าจักหัน จุ่งใค่ปันบอกเล่า หื้อคนหนุ่มเฒ่าจายญิง ได้คะนิงใจ๋ตอด กึ๊ดฮู้รอดปันหมาย อย่าเกิดมาได้เป่าว้าง มันก็สังตังดี ละเว้นหนีตางถ่อย จิตใฝ่หอยตางบุญ มีศีลหนุนจะใจ๋ เปื้อหื้อได้เจยบานสุขสำราญ จาตินี้บ่มีตี้สังกา ดูกราปันตาธิราช ฟังโอกาสกล่าวจี้ หื้อฮู้ตี้กองดี ปัญหามีมากเต้า เฮาจักเล่าไขจากต่อไปไปหน้า เจิญตั้งใจ๋ถ้าก้อยถ้าดาฟังต่อไปไปหน้าแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา พุทธอนาคตปัญหา ผูกถ้วนนึ่ง ต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ สาธุชนญาติโยมเฮาได้สดับฮับฟังธรรมเตสนา พุทธอนาคตปัญหา ตี้ได้ตรายได้ถามระหว่างพญาอินทร์กับพระผู้มีพระภาคเจ้า ซึ่งเปิ้นก็เตรียมเอาตี้พญาเจ้าปเสนทิโกศลได้ฝัน อย่างตี้ตุ๊ลุงได้เล่าไปแต่ต้น ได้เอามาอู้มาจ๋า มา ชี้แจ๋งหื้อกับญาติโยมตังหลาย อย่างตี้กำขวัญของพระเจ้าปเสนทิฝันว่าม้าตั๋วนึ่ง มีปากสองข้าง โอ้ ปี้น้องจาวบ้านฝูงชนตังหลายก็เอาหญ้าไปป้อนตี้ปากตึงสองข้าง มันก็กิ๋นตึงสองข้าง ม้าตั๋วเดียว มีปากสองปาก อันนี้ความหมายก็คือพุทธเจ้าได้กล่าวไว้ว่า ในอนาคตกาลไปหน้า เมื่อมีผู้บริหาร หรือผู้มีอำนาจตี้จะบ่ดำรงคงต๋นตั้งอยู่ในศีลกิ๋นในธรรม บ่มีศีลบ่มีธรรม ก็จะตั้งเอาคนพาล คนตี้บ่มีศีลบ่มีธรรมนั้นน่ะ เอามาไว้ในต๋ำแหน่งอันตี้มีผลต่อคนอื่น คนเหล่านั้นก็จะบ่ได้นึกได้กึ๊ดเถิงบาปเถิงบุญคุณโต้ษของใผ จะตัดสินคดีต่างๆ ต๋ามใจ๋ชอบ โดยเอาศีลบาทขาดศีลบนจากตึงสองฝ่าย ตึงจำเลย ตึงโจทก์นะ ใผหื้อนักก็มีสิทธิ์ตี้จะหลุด ประมาณดังม้ากิ๋นหญ้าตึงสองปาก เหตุก๋ารณ์เหล่านี้ก็เกิดขึ้นในปัจจุบันเนี้ย ตี้เป๋นข่าวเป๋นคราว ผิดเป๋นถูก ถูกเป๋นผิด กำกับกิ๋นปิ้นตลบอบอวลไป คนตุ๊กข์คนจ๋น ทำอะหยังก็เป๋นผิด คนตี้มีกะตังค์ก็ทำอะหยังก็เป๋นถูก ดังตี้เป๋นข่าวเนี่ย ต๋าจ้างก็เริ่มจะเอียงไป เปรียบเสมือนหญ้าสองปาก ม้าสองปาก กิ๋นตึงสอง กิ๋นจ๋นตุ้ยจ๋นปี๋จ๋นต๊องแตก คนตี้มีน้อยก็พ่ายแพ้ไป อันนี้เป๋นต้นตี้เปิ้นทำนายไว้นะ เหตุก๋ารณ์เหล่าเนี้ยเกิดขึ้นแล้วในปัจจุบัน หลังจากตี้พระพุทธศาสนาดำเนินมา 2,565 ปี๋มาเนี่ย เกิ่งป๋ายละ แล้วก็ต่อมาตี้เปิ้นว่า คนตังหลายเอาถาดทองราคาแปงๆ เอาไปหื้อหมาจิ้งจอกตั๋วนึ่ง พร้อมเจิญหื้อหมาจิ้งจอกตั๋วนั้นน่ะ ขี้เยี่ยวใส่ถาดอันนั้นนะ โด หลวงพ่อเหรอ ถาดทองคำนะ เอาไปหื้อหมาขี้เข้าใส่ เยี่ยวเข้าใส่ ตี้เปิ้นฝันนะ พระเจ้าปเสนทิโกศลฝัน หรือว่าตี้พญาอินตาถามพุทธเจ้านะ พุทธเจ้าก็บอกว่า โอ้ ต่อไปเนี่ย คนดี คนมีตระกูลตังหลาย จะสิ้นอำนาจวาสนาลง คนตระกูลต่ำ หรือคนพาลจะได้เป๋นใหญ่เป๋นโต แล้วก็คนตี้มีตระกูลมูลเหง้า มีเชื้อชาติ มีตระกูล ก็จะต้องยกลูกสาวหื้อแก่คนตี้ไร้ตระกูลเหล่านั้น เหมือนกับเอาถาดไปหื้อหมาเยี่ยวเข้าใส่ ขี้เข้าใส่ เหตุก๋ารณ์เหล่านี้ก็เกิดขึ้นแล้วในปัจจุบันนี้ ญาติโยมตังหลาย แล้วก็พญาอินทร์ได้ถามว่า มีป้อจายคนนึ่งฟั่นเจื้อก แล้วก็หย่อนลงไปตี้ใก้ตี๋น ก็มีหมาจิ้งจอกตั๋วนึ่งนอนอยู่ตี้ใต้ตั่งนะ แล้วจากนั้นก็ขบกิ๋นเจื้อกนั้นโดยตี้คนฟั่นบ่ฮู้ตั๋ว อันเนี้ยตี้เตศน์เปิ้นจบลงไปตะกี้นะ เปิ้นก่ำลังฝันก่ำลังถาม พุทธเจ้าก็บอกว่า โอ้ ต้านเจ้า ในอนาคตกาลไปหน้าน่ะ แม่ญิงจะเริ่มเลาะแหละโลเล จะลุ่มหลงในสุรายาเสพติด จะเอาแต่แต่งเนื้อแต่งตั๋ว เอาแต่แอ่วแต่เที่ยวเตร่ ประพฤติทุศีล บ่มีศีลบ่มีธรรม แล้วก็จะเอาทรัพย์สิ่งสลิงคารตี้ผัวเซาะหามานั้นน่ะ ด้วยความยากลำบาก เอาไปใจ๊ หรือเอาไปบำรุงบำเรอป้อจายใจ๋จู๊ เหมือนหมาตี้นอนอยู่ใต้ตั่งนั่นน่ะ แทะกิ๋น เคาะกิ๋นไปติ๊กๆ เหตุก๋ารณ์เหล่านี้เกิดขึ้นในปัจจุบันนี้ เนี่ย ญาติโยมตังหลาย อันนี้เป๋นพุทธทำนายสมัยเมื่อองค์พระผู้มีพระภาคเจ้ามีแล้วนะ ตี้พระเจ้าปเสนทิโกศลฝัน แล้วก็นำเอากำฝันเหล่าเนี้ยมาถามพุทธเจ้า พุทธเจ้าก็บอก โอ้ เหตุก๋ารณ์เหล่าเนี้ยในสมัยพระองค์นี้จะบ่มี แต่ในอนาคตกาลเมื่อศาสนาเฮาไปเถิงยุคนั้น ยุคนั้น ยุคนั้น เหตุก๋ารณ์เหล่าเนี้ยจะเกิดขึ้น แม้กระทั่งฟ้าฝน ญาติโยมตังหลาย หลวงพ่อ เดือน 5 ฝนตกหั่งหั่ง เนี่ย อะหยังก็เกิดขึ้นได้ในปัจจุบันนี้ เพราะฉะนั้นอย่าได้ประมาทเน้อ อย่าได้ประมาท กำว่าบ่ประมาทก็คือฮู้โต ฮู้ตั๋ว ฮู้ต๋น ตั้งต๋นดำรงมั่นอยู่ในศีล กิ๋นในธรรม เฮาก็จะนำปาจีวิตเฮารอดป๊นจากสิ่งเหล่านี้ไปได้ แต่ตราบใดตี้เฮาบ่มีศีลมีธรรม วัดก็บ่เข้า พระเจ้าก็บ่ไหว้ พอได้หันข่าว หันข่าวต๋ามตี้เปิ้นมีเป๋นข่าว เป๋นข่าว ข่าวตุ๊เจ้าพ่อง ข่าวนั้นพ่อง ข่าวนี้พ่อง จิตใจ๋เฮาก็บ่มั่นคง จิตใจ๋รวนเร เริ่มจะวิตกกังวล บ่ใค่กิ๋น บ่ใค่ตาน บางพ่อง โอ้ มีก้าข่าวตุ๊ข่าวพระบ่เฮ้ย บ่าเดี่ยวนี้ กูตุ๊บ่ใค่กิ๋นใค่ตาน อันนั้นเปิ้นฮ้องว่าคนไม่รู้จักแยกแยะ ต้องแยก ต้องแยะ ทุกวงก๋าน ทุกคน มีตึงดี มีตึงฮ้าย จะดีไปหมดก็บ่ใจ้ ฮ้ายไปหมดก็บ่ใจ้ ต้องไซ้เอา เลือกเอา แล้วสุดท้ายก็ไปลงตี้กรรม กรรมก็คือก๋านกระทำ บุคคลใดทำกรรมอันใดไว้ กรรมนั้นก็ตอบสนอง เปิ้นก็ฮับกรรมของเปิ้นไป จะไปเอามาเคราะห์คูณกั๋นไปหมดบ่ตกบ่เสี้ยงนะ อันเนี้ยฝากไว้กับญาติโยมป้อออกแม่ออกศรัทธานาบุญเฮาเน่อ จ๋ำศีลกิ๋นตาน ฮักษาตั๋วของเฮาหื้อดี มีศีลมีธรรมประจ๋ำใจ๋ สงเคราะห์อนุเคราะห์ผู้ยากไร้ จ้วยเหลือกั๋นไป เฮาก็จะอยู่ตวยกั๋นอย่างมีความสุข ฝากไว้กับญาติโยมในวันนี้ ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋ากับป้อออกแม่ออกศรัทธานาบุญ ก็มีข่าวฝากประชาสัมพันธ์มาเน่อ ในวันอาทิตย์ตี้ 27 นี้ เจิญร่วมงานประชุมเพลิงศพ หลวงปู่ครูบาอินถา ปัญญาวชิโร อายุ 91 นะ ตี้วัดศรีลังกา ต้นโจ้ก ตำบลหนองตอง อำเภอหางดงเน่อ เปิ้นจะประชุมเพลิง หรือว่าเผาในวันอาทิตย์ตี้จะถึงนี้ ก็ขอประชาสัมพันธ์เจิญจวนญาติโยมทุกท่านได้ไปร่วมงานโดยพร้อมเพรียงกั๋น แล้วก็ในวันตี้ 1 มีนาคม ก็เจิญทุกท่านร่วมงานมอบถวายอุปกรณ์เครื่องมือวัสดุอุปกรณ์ตางก๋านแพทย์ หรือท่านใดมีกุศลเจตนาจะร่วมบุญในก๋านครั้งนี้ ก็เจิญติดต่อได้เน่อตี้วัดคันธารามต้งอ้อ ในเมตตาบารมีของต้านเจ้าอาจ๋ารย์พระมหาบัณฑิตญาณเมธี ซึ่งต้านเจ้าได้นำกิ๋นนำตาน ตลอดจ๋นนำกิจกรรมต่างๆ ตี้เป๋นสาธารณสงเคราะห์ จ้วยเหลือมวลมนุษยชาติ จ้วยเหลือหน่วยงานต่างๆ มาโดยตลอด บ่ว่าจะเป๋นก๋านมอบโลงศพ ผ้าห่อศพ สงเคราะห์ผู้ป่วยติดเตียง หรือหลายๆ อย่าง ป่อยปูป่อยป๋า ไถ่จีวิตโคกระบือ แล้วก็ล่าสุดตี้จะถึงคือวันตี้ 1 นี้ เปิ้นจะมอบถวาย มอบอุปกรณ์ตางเครื่องมือตางก๋านแพทย์ หื้อกับโรงพยาบาลต่างๆ เปื้อนำไปใจ๊ในก๋านสงเคราะห์อนุเคราะห์จ้วยเหลือเปื้อนร่วมโลก ต้านผู้ใดมีเจตนาจะฮ่วมกิ๋นฮ่วมตานฮ่วมบริจาคก็เจิญได้เน่อ ตี้วัดคันธารามต้งอ้อ อำเภอสันป่าตอง ก็ฝากข่าวเจริญปอนเจิญทุกท่านตวย ในวันตี้ 4 มีนาคม ก็เจิญร่วมงานทำบุญถวายตานอุโบสถ แล้วก็หอพระไตรปิฎก หอธรรม ตี้วัดสันทรายหลวง อำเภอสันทรายเน่อ ในเมตตาบารมีของต้านเจ้าอาจ๋ารย์พระครูสังฆบริหารธรรมนูญ ธรรมคุโน หรือตุ๊ปี้เอ๋ แต่ก่อนนี้จัดรายก๋านตวยกั๋นสามสหาย สามใบเถา มีชายใหญ่ ชายกลาง น้องเล็ก เดี๋ยวนี้เหลือก้าชายใหญ่ ชายกลาง น้องเล็ก เปิ้นลาไปละ ก็ปี้น้องตังสันทรายหลวงเน่อ วันตี้ 4 ก็ปะกั๋น ใผจะฮ่อม ใผจะฮ่อมสร้างห้องน้ำ ห้องปลดทุกข์กับตุ๊ลุง มาวังสิงห์คำบ่ได้ก็ไปตี้ใก้ๆ สันทรายหลวง วัดสันทรายหลวงเน่อ เมื่อก่อนไปวัดสันทรายหลวงนี่ญาติธรรมจะนัก ก็ฝากไว้ตวย แล้วก็ขอเจิญร่วมงานพระราชทานเพลิงศพ หลวงป้อท่านพระครูปฏิภาณธรรมพิสิทธิ์ อดีตเจ้าคณะตำบลพระสิงห์ อดีตเจ้าอาวาสวัดพวกแต้มเน่อ วันตี้ 5 วันตี้ 5 เปิ้นจะทำบุญพระราชทานเพลิงศพ 4 5 6 3 4 5 วันตี้ 5 เป๋นวันสุดท้าย เจิญไปร่วมงานพระราชทานเพลิงศพโดยทั่วกั๋น ส่วนงานอื่นๆ ก็เดี๋ยวตุ๊ลุงก้อยเอามาอู้มาจ๋าเน่อ ก็ฝากแจ้งประชาสัมพันธ์ตวย ขออนุโมทนาขอบคุณกับสาธุชนญาติโยมตี้ได้ร่วมโมทนาบุญในก๋านสร้างห้องปลดทุกข์ สร้างห้องน้ำ ห้องสุขา สร้างตานะปารมีธรรม จะได้หมดตุ๊กข์ หมดโศก หมดโรค หมดภัยเน่อ แต่วานี้ก็มีคุณโยมจันทิพย์ โยมลำดวน กันทวงศ์ ศรัทธาวัดวังสิงห์คำ ร่วมบริจาคมา 500 บาท อนุโมทนากับคุณโยมพิสิทธิ์ อาจ๋ารย์สมพร ติยะไพรัตน์ ร่วมทำบุญมา 2,180 บาท แล้วก็มีป้ออาทิตย์ แม่จันทิพย์ พวงขันแก้ว ร่วมทำบุญมา 300 บาท ขอบคุณอนุโมทนากับน้องแป๊ะ ร่วมทำบุญ ขอบคุณกับน้องละนวล สายคำ หรือน้องเมย์เนอะ ร่วมทำบุญ 200 บาท คุณโยมมะเยซี พาเจะ ปี้น้องไต ร่วมทำบุญ 100 บาท ขอบคุณอนุโมทนาบุญตวยเนอะ ในนี้ในก๋านตี้ แล้วก็มีสาธุชนติดต๋ามบริจาคกั๋นมาเรื่อยๆ ขอบคุณทุกท่านตวย ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ แต่ว่าได้นำปัจจัยมาถวายเป๋นก้าตัดเลนส์ เปลี่ยนเลนส์แว่นสายต๋าหื้อตุ๊ลุงสองชุด ทั้งใก้ไก๋แล้วก็แว่นตี้จะใจ๊ อันนี้คือเป๋นแว่นสองเลนส์ ตึงอ่านหนังสือตึงผ่อไก๋ เป๋นตะวานี้ได้นำปัจจัยมาถวาย 10,000 บาท ขออนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มา ณ โอกาสนี้ตวยเนอะ ก่อนตี้จะได้ตั๊กตายปี้น้องตางบ้านตางจอง ต๋อนนี้ก็มีสาธุชนญาติโยมได้เข้ามาตางเฟซบุ๊ก ตลอดจ๋นครูบาอาจ๋ารย์ ก็อนุโมทนาขอบคุณหรือว่าต้อนรับ ถวายก๋านต้อนรับตุ๊ปี้สิทธิชัย อินทวรรณโณ ก่ำลังเข้ามาชมมาฟัง โยมแม่สุปราณี รูมา กราบไหว้สาเจ้าเจริญปอนเนอะ โยมปี้จัญญา ฟองศักดิ์ โยมสุนทร วงศ์ปัน อนุโมทนา แล้วก็นางฟ้าสายบุญเหรอ วันนี้นางฟ้าสายบุญเข้ามา โยมแม่ปราณี พยัคฆ์ไคหพล จากหนองแต้นสันป่าตอง กราบถวายก๋านต้อนรับหลวงป้อท่านพระครูโกมุตสิทธิการ ท่านพระครูด็อกเตอร์แห่งวัดโกมุตพุทธรังสี พุทธมณฑลสาย 3 กรุงเทพมหานคร กราบถวายก๋านต้อนรับหลวงป้อเนอะ ซึ่งหลวงป้อก็ได้เมตต๋าร่วมบุญกุศลมาคราวก่อนก็ถวายตานมา 10,000 บาท วันนั้นล่าสุดได้มีโอกาสถวายสนทนาธรรม ถวายก๋านต้อนรับหลวงป้อตี้งานพระราชทานเพลิงศพของท่านพระครูโอภาสตี้วัดสันขยอม ได้ตั๊กได้ตายได้สนทนา ก็ด้วยความเคารพในเมตตาบารมีธรรมหลวงป้อตวย ญาติโยมก็ไปติดต๋ามเนอะ ในเฟซบุ๊กของเปิ้น พ.ดร. โกมุตนั่นนะ คือเฟซบุ๊กของเปิ้นจะมีธรรมะสั้นๆ ฟังง่าย นำไปใจ๊ได้ ติดต๋ามกั๋นเนอะ เจริญปอน โยมแม่จันดี วิสุทธินันท์ แล้วก็ถวายก๋านต้อนรับตุ๊ปี้วัดป่าซาง ตาฮัก ตาฮัก ต้องเปลี่ยนเป๋นหน้าฮัก หน้าฮัก ก่ำลังฮับชม กราบสาธุครับเนอะ งานพระราชทานศพ เพลิงศพหลวงปู่ ก็ส่งรายละเอียดมาหื้อเนอะ จะได้ประชาสัมพันธ์เจิญตวย แล้วก็ตี้สำคัญในวังก็ว่างเนอะ ถ้าจะมีจดหมายก้อมนิมนต์ก็ได้อยู่ ไก่เคาะขหัสตั๋วเก่าเนาะ ก็กราบขอบพระคุณทุกท่านเนอะตี้ติดต๋าม เอาละ จะได้ไปตั๊กไปตอไปตายกับปี้น้องศรัทธาตางบ้านตางจอง เหลือเวลาแถมหน้อย ใผจะอู้จะจ๋าจะสนทนากับตุ๊ลุงหื้อกำลังใจ๋ยามเจ๊า เข้ามาได้เนอะ 0817836540 ใผจะอู้จะเอ่ยจะแจ้งอะหยังก็เข้ามาได้เนอะ อ้าว เจริญปอน ป้อเลี้ยงธนวัฒน์ ไหว้สาครับ ไหว้สาครูบาต้านเจ้าโดยทุกวันทุกวัน เออ ได้ติดต๋ามต้านพระครูเฮา แล้วก็ไหว้สา นักศีลนักบุญไปเนอะ โอ้ บ่มีตี้ไหนเข้าไปในวัง เออ จะชุ่มจะเย็น บ่มีใต้โต๊ะ บ่มีหยังสักอย่าง จดทุกอาทิตย์เจ้า ได้สุนดินสุนทราย โอ้ ทำบุญเนอะ ต้านก่ำลังสร้างบารมีเนอะ สร้างตี้ปลดทุกข์ ปลดทุกข์ ปลดโศก หมดโรค หมดภัยเนอะ ศรัทธา เอฟซี เฮาจ้วยกั๋นเนอะ สร้างบารมีต้านพระครูเฮา สาธุ เออ นางฟ้าสายบุญ บ้านเหนือบ้านใต้ สายเหนือสายใต้ สายเหนือก็บุญเหมือนกั๋นเนอะ นางฟ้า นินเทพธิดา พระครู ไหว้สาเนอะ สาธุ อนุโมทนา ป้อเลี้ยงเนอะ เช้าไปหัว เจริญปอน สาธุ สาธุ ขอบคุณกะโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ เจริญปอน ฟังอยู่นะเจ้า แม่จินดาบ่อสร้าง สาธุ อนุโมทนาเน่อ เจ้า อ้าว สายต่อไป เจริญปอน สายตี้สาม จากไหนเอ่ย 0817836540 ใผจะอู้ตวยเข้ามาเน่อ เจริญปอน ไหว้สาเจ้า ฟังอยู่เน่อตุ๊ลุง แม่หยัง แม่กองคำ ดอยสะแกง สะเปิงเจ้า แม่กองคำ ดอยสะแกง เจ้า บ่ใจ้ดอยหงายเนาะ ดอยสะแกง เจ้า ดอยสะแกงเจ้า สาธุ เจ้า อ้าว เด็กหญิงจันทร์คำ แสงบุญ ฮัลโหล ไหว้สาเจ้า แม่ยินดีกับอันป้อเลี้ยงกับแม่เลี้ยงนะเจ้า ยินดีกับ ฮะ ได้รางวัล ได้รางวัลนะ ขอยินดีกับเปิ้น ขอหื้อร่ำหื้อรวยไปต่อๆ ไปเน่อเจ้า นึกว่าจะฮอมสังตวยเปิ้นคนละแก่น โอ้ มันมีสตางค์แต่เจ้า ก็เลิกคิดตื่นอย่าง ถ้ามีเห็นแม่ว่ามาอั้นนะเจ้า อี้เหรอ เลี้ยงตานนี่บ่อั้น ดีละ อนุโมทนา ขอบคุณแตนป้อเลี้ยงแม่เลี้ยงเน่อ เจ้า สาธุ โยมแม่อุ้ยหม่อน จันทร์คำ แสดงความยินดีกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ตี้ได้รับรางวัลโพธิธรรมจักร รางวัลผู้ทำคุณประโยชน์ต่อสังคมและพระพุทธศาสนา เปิ้นจะฮับรางวัลวันตี้ 12 ตี้พุทธสถาน เจริญปอน เจ้า สาธุ ครับ แม่หยัง แม่หยัง แม่สมทรง จิตติตา ว่าดังๆ บ่ได้ยิน แม่สมทรง จิตติตา บ้านใหม่ร่องวัวแดง อ๋อ บ้านใหม่ร่องวัวแดง สาธุนะแม่เน่อ ทุกวันเจ้า อนุโมทนา โยมแม่สมทรง อ้าว เหลือเวลาแถม 9 นาที อ๋อ เปิดโอกาสหื้อเต็มตี้ ณ เวลานี้ก่ำลังมาห้าสาย ใผฟังอยู่ตี้ไหนแหม 9 นาที อ้อ เปิดโอกาสหื้อเต็มตี้ กู้เตื้อก็ว่าโทรบ่ตัน บ่าเดี่ยวนี้โล่งลึ้ง สายแรกป้อเลี้ยงธนวัฒน์ สุสิงห์คำ สายตี้สองแม่จินดา บ่อสร้าง สายตี้สามแม่กองคำ ดอยสะแกง บ่ใจ้ดอยหงายนะ ดอยสะแกง สายตี้สี่แม่จันทร์คำ แสงบุญ สายตี้ห้าแม่สมทรง บ้านป่าใหม่ ป่าใหม่ สายตี้หกนางฟ้าสายบุญ ฮัลโหล ว่า จะได้ยินแล้ว ฟังอยู่เจ้า ขอแสดงความยินดีต้าน แล้วก็ป้อเลี้ยงตวยเจ้า สาธุ ได้ฮับรางวัล ยินดีบ่ยินดีบ่ดายเนี่ย 10,000 จ่ายไปแล้ว โอ้ อันนี้แหมติ้งก่ะ อันนี้มุทิตาหรือว่านะ ฮอมห้องน้ำเหรอ คนละเรื่องเนี่ย เอามาฮอมตุ๊ลุงแหม 10,000 เอามาฮอมป้อเลี้ยงแหม 5,000 แม่เลี้ยง 5,000 โอ้ ป้อเลี้ยงอะ บ่ต้องฮอม โอ้ ฮอมก่ะ 100 ล้านก่อน โอ้ 100 ล้านก็ปอแล้ว อันนี้มุทิตาลูก คนละอย่างนะ บ่เอา บ่กล้า บุญเปิ้นหนัก สาธุ อนุโมทนา งานก็มีหลายงานเจ้า สายใต้ก็หนักเหมือนกั๋นเน่อ สาธุ บุญฮักษาบารมีคุ้มครองเน่อ เจ้า เจริญปอน เจ้า เจ้า นางฟ้าสายบุญ โยมแม่ปราณี พยัคฆ์ไคหพล ก็กราบขอบพระคุณเมตตาบารมีต้านเจ้าหลวงป้อต้านพระครูสถิตเจติยรักษ์ตวยเน่อ ได้ฝากปัจจัยผ่านมาตางโยมแม่จันดี วิสุทธินันท์ ร่วมโมทนาบุญมา 3,000 บาท อายุมั่นขวัญยืน แต่เอ่ยปุ๊บมาละหั้น เจริญปอน สิงห์เหนือ นมัสการ ขอความแสดงความยินดีกับป้อเลี้ยงแม่เลี้ยงเน่อ บุญบารมีเปิ้นสูงจ้ะ ได้อันสุดยอดละ เดี๋ยว ดีละ ดีละ สาธุ อนุโมทนาขอบคุณแตนป้อเลี้ยงแม่เลี้ยง กู้บุญบารมีกับต้านพระครูเน่อ ก็แน่ว่า ได้มาปะมาเจอกั๋น แม่ก็เหมือนกั๋น อยู่ตางเจดีย์แม่ครัวนะ โอ้ มาปะต้านเตศน์บรรจบครั้งแรกนะ ก็เลยติดต๋ามน้ำตวยมาตะฮอดบ่าเดี่ยวจ้ะ นะ ก็ฮ้องว่าบุญบารมีได้สร้างร่วมกั๋น นั่นละ ถ้าบ่ใจ้บารมีมันตึงบ่ได้ปะกั๋น ปะกั๋นก็ตึงบ่ใค่ปบ เออ ปะแต่ไม่อยากพบเอีย ปะก็ยังบ่ใค่อู้เลย อันนั้นน่ะ อันนั้นบ่ใจ้บารมีดอก ปะกั๋นก็จังเนี่ย บ่ใจ้ได้บ่ใค่อู้ อันนี้กู้บุญกู้บารมีกั๋น สร้างบารมีไปด้วยกั๋นไป ฝากผีฝากไข้ไว้กับกั๋น เนี่ย เจ้า สาธุนะแม่เน้อ บุญฮักษา สุขภาพสมบูรณ์แข็งแรง อยู่ดีมีสุข สาธุ โยมแม่จันดี วิสุทธินันท์ จากเจดีย์แม่ครัว ตั้งฉายาเปิ้นสิงห์เหนือ กู้บุญบารมีตุ๊เจ้าเหมือนกั๋น โยมแม่ปราณี พยัคฆ์ไคหพล เสือใต้ นี่ก็มีกิ๋นมีตาน บ่ละบ่ขว้างกั๋น ฝากผีฝากไข้ ทำบุญตวยกั๋นหลายๆ ท่าน เออ โดยเฉพาะแหมอย่างก็โยมแม่ม่อนจันทร์คำนี่ นี่ก็ตานต๋ามอัตภาพของเปิ้น ก็โมทนาบุญตวยเนาะ บ่ได้เจาะ บ่ได้โจ๋ง บ่ได้บัก บ่ได้แบน อย่างตี้ตุ๊ลุงบอก สร้างบุญญาบารมีไป ใผฮ้ายใผฮอมตุ๊ลุง ก็บ่ต้องกั๋ว อย่างป้อเลี้ยงบอกตะเกียะ ไม่ต้องกลัวจะสูญดิน สูญทราย สูญหิน สูญหญ้า ทุกบาท ทุกสตางค์ รับผิดชอบ อย่างญาติโยมเอ่ยแจ้งมานะ ตุ๊ลุงก็โจทย์ เตี้ยตานฮอม เออ โอนฮู้ บ่โอนก็บ่ฮู้ ก็แต่เปิ้นอาจจะลืม ตุ๊ลุงก็ต้องรับผิดชอบ เมื่อมีรายชื่อประกาศแล้ว รวบรวมแล้วออกมาเป๋นเงินเต้าใด ต้องรับผิดชอบต๋ามนั้น หายไปบ่ได้ โดน ก็ความจริงก็บ่มีใผตรวจสอบอะ แต่เฮาต้องมีสัจจะ มีความซื่อใส ตุ๊ลุงเกยบอกว่าบ่ต้องไปกั๋ว ใผจะตรวจสอบเรื่องก๋านเงิน บ่ต้องว่าอันวันพูกจะมาสอบเน่อ อี้นะ ตรวจวันนี้ก็ได้ บัดเดียวเดี๋ยวนี้ก็ได้ ก็อย่างอี่แม่เขาฮอมปุ๊บ ตุ๊ลุงก็ลงบัญชีละ ใผฮอมเต้าใดก็ลง จ่ายเต้าใดก็ต้องลง อันนี้กล้าฮับประกันได้ ไม่มีปัญหา ตรวจได้ สอบได้ตลอด เปิ้นว่าตุ๊เจ้าพระเณรเฮาตี้เดือดร้อนตึงวันนี้ก็คือจงระวังสตรีและสตางค์ เนี่ย ครูบาอุปัชฌาย์จ๋ำไว้ตลอด เปิ้นเตือน ปี๋ต๋ายหลวงป้อต้านพระครู อะหยังก็ อินทสมณวัฒน์ หรือตุ๊ลุงบุญ อดีตเจ้าคณะตำบลป่าแดด เปิ้นจะเขียนติดหน้าห้องไปเลย จงระวังสตรีและสตางค์ นะ ตี้เดือดร้อนกั๋นตึงวันเนี่ย สตางค์ เอ๊ะ ตุ๊เจ้าได้หั้นมาเปิ้นเอาหื้อแล้วไปจ่ายซื้อนั่นซื้อนี่ก่ะนะ มันจะมีปัญหา แล้วก็บ่ต้องเตี้ยแต่แล้วบ่ต้องห่วง บ่ต้องหาม ตานแล้วบ่ต้องห่วง ใผเอาไปเต๊อะ จั้งใผเต๊อะ นี่คือทาน คือก๋านหื้อ เฮาตานแล้วอย่าไปเจาะไปจงไปห่วง บ่ต้องไปห่วงมัน แต่ตุ๊เจ้าก็ต้องดูแล ฮับผิดชอบของเปิ้น อันนี้ก็แจ้งหื้อญาติโยมตังหลายตี้ได้หื้อได้ฮอมบุญกุศลมาตลอดเนาะ เอา ใผจะอู้ตวยเข้ามา เวลายังปอมีอยู่ เหลือเวลาอีก 3 นาทีสุดท้าย อ๋อ ไอ้วันนี้มี หนึ่ง สอง สาม สี่ ห้า หก เจ็ด สาย 10 สายยังบ่เถิงเตื้อ แต่ว่าก็หา ก่ำลังนั่งฉันข้าว อี่แม่ฮู้โทรมา ตุ๊ลุงจะตอบปัญหา อี้หลอ เฮาก็ว่าปัญหาอะหยัง อะหยัง อ้อ นะก่ะ โห บ่ใจ้ใหญ่ อันปู๊นมา 96 ปู๊น อันก็ตุ๊ลุงถามมันหลอ ตี้ไหนคลื่น 104 โห เฮาก็หาจัดแล้ว ไปเปิดฟังเป๋นว่ารายก๋านตุ๊ลุงทอง ผีต๋ายตุ๊ลุงทอง เปิ้นเทปตุ๊ลุงมาเปิด เปิ้นถามฟังดีๆ ไปนับได้นับโทรไปเลยนะ บ่ฟัง ฟังหื้อมันได้จับในตู้ ไปฟังตุ๊เจ้าตุ๊ลุง ตุ๊เสียงหาเหมือนนะ เพราะว่าเสียงตุ๊ลุงเหมือนตุ๊ลุงทอง ก่ำลังฉันข้าวโทรมาตอบปัญหาตะวา เจริญปอน ไหว้สาเจ้า จากไหน เจ้า แม่ริมเจ้าต้าน แม่หยัง แม่น้อยเจ้า แม่น้อย ว่าจาใดวันนี้ ก็ยินดีกับอันคนเลี้ยงเปิ้นเนาะ เจ้า แล้วก็ดีใจ๋ตี้ต้านได้กู้บารมีตี้ มีบารมีแต๊ เออ อี่แม่ก็แม่นเหรอ กู้บารมีเหมือนกั๋นเหรอ เออ บารมีกั๋นไป จ้วยตะ จ้วยตุ้ม เจ้า ผู้ใหญ่ดัน ผู้น้อยดึง อย่า มันก็ไปตวยกั๋นตี้หมู่อะก่ะ แม่น ถ้าคนนั้นหยุด เออ คนเตียวไป คนหยุดมันก็ไปบ่ได้นะ เจ้าต้าน บ่ใจ้คนนึ่งดึง คนนึ่งตี๋นตั้งนี่บ่ได้นะ เออ นั่นล้มตวยกั๋นหมดอะ จั๊กตวยกั๋นหมด จ้วยกั๋นดึง จ้วยกั๋นดันไป มีสตางค์ก็เป๋นแฮง มีน้อยฮอมน้อย มีนักฮอมนัก ตุ๊ลุงว่าหยัง ต๋ามเจตนา เจ้า อนุโมทนา สาธุ สาธุกับทุกๆ ท่านด้วยนะเจ้า สาธุเน้อ บุญฮักษา เจ้า เจริญปอน ขอบคุณ อนุโมทนา จ้วยกั๋นดึง จ้วยกั๋นดัน จ้วยกั๋นสร้างบารมีธรรมตวยกั๋นไป จะเนี่ยเนาะ ตุ๊ลุงก็เป๋นผู้ประชาสัมพันธ์ เป๋นสะพานบุญ นำกิ๋นนำตานมาฝากมาฝัง ส่วนศรัทธาญาติโยมก็แล้วแต่จิตเจตนาศรัทธาตี้จะร่วมโมทนาบุญ แม่ศรีนวล ลันจวน ว่าจะใด นมัสการเจ้า เจริญปอน วันนี้ตื่นมาตำอยู่ แต่บ่ได้ฟังธรรม โอ้ ธัมโมสังโฆ บ่ได้ บ่าเดี่ยวนี้มัน เนี่ย โรคภัยไข้เจ็บมันมาเยือนเนาะ เนี่ย บ่ได้ไปวัดตั้งแต่ก่อนสิ้นปีมาละ นั่งบ่ดีอะท่าน ได้ใหญ่ ขนาดบ่ได้ไปวัดยังลุกฟังธรรมบ่ตันนี่หยัง ก็นอน มันนอนดีกว่า อ๋อ หลับ แปลว่าหลับ หลับม่วนอี้ตั๋วเนาะ บ่าเดี่ยวตี้รายงานหลับม่วน บ่ตันฟังธรรมนี่เนาะ เออ อ่ะ ไปหลับต่อเถอะ ไปหลับต่อ เออ เออ ไปหลับ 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 ไปละ บ่อู้ตวย ไปหลับ นึกว่าเยียะก๋าน บ่ได้ฟังธรรม แปลว่าหลับลืมตื่น แล้วมารายงานอยู่ บ่อายหื้อเปิ้น อ๋อ คุณหญิง แม่ศรีนวลเน่อ ศรีนวลปะติ้ว หลับลุกขวาย บ่ตันฟังธรรม โถ แซวเล่น เคียวกั๋นมาง่าย เอ๊ะ ม่วนดี ไปโขดเน่อ อู้เล่นบ่ได้ เอาละ เวลาหมด หมดเวลา ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้าไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป วันนี้ขอบคุณทุกเสียงทุกสายทุกท่านทุกคนเนาะ ทั้งจากตางเฟซบุ๊กไลฟ์ ทั้งจากตางวิทยุ วันนี้เวลาหมดแล้ว ขอนำรายการจากไปก่อน ขอความสุขสวัสดีจงบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ป้อออกแม่ออกศรัทธาทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง